بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއަކީ ސިޔާދަތު ލިބިގެންވާ އެއްޗެއް. ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ހިންގަން ޖެހޭނެ އުސޫލުތަކާއި އިޖުރާއަތުތައް ކަނޑައަޅާފައި ވަނީ ޤާނޫނު އަސާސީގަ. މި ބާރުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސަރަޙައްދުގައި ހިމެނޭ އެންމެހާ މީހުންނާ، ރައްޔިތުންގެ މަޖިލީހާއި، ޝަރުޢީ ކޯޓުތަކާއި މުއައްސަސާތައް ހިމެނޭ. މިއަދަކީ ޤާނޫނު އަސާސީގެ ސިޔާދަތު ކަނޑައެޅުނު ދުވަސް. މި ލޮބުވެތި ދިވެހި ޤައުމުގަ ޤާނޫނުގެ ވެރިކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކަނޑައެޅުނު ދުވަސް. އަދި ޤާނޫނުގެ ވެރިކަން ޤާއިމް ކުރެވި، ޤާނޫނުގެ ރައްކާތެރިކަން އެންމެ ދިވެހި ރައްޔިތުންނަށް ޔަޤީންވި ދުވަސް. ލޮބުވެތި ދިވެހި ރައްޔިތުން، މި ވޭތުވެދިޔަ ކުރު މާޒީގަ ދިވެހި ޤައުމު ވަނީ ވަރަށް ދަތި ދުވަސްތަކެއް ވޭތުކޮށްފަ. މިއަދު ދިވެހި ރައްޔިތުން ވަނީ ވަރަށް ބޮޑު ނިންމުމެއް ނިންމާފަ. އަދި އެ ނިންމުމުގެ މަތިން ރައްޔިތުން އެދޭ ގޮތުގެ ބަސް ބުނެ، ޤާނޫނު އަސާސީގެ ސިޔާދަތު ޤާއިމްކޮށް، ކޮންމެ އަގެއް ދައްކާގެން ވެސް ޤާނޫނުގެ ވެރިކަން ޤާއިމް ކުރަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ. ޢިއްޒަތްތެރި ލޮބުވެތި ދިވެހި ރައްޔިތުން، މިއަދުގެ ވަގުތެއްގަ ދިވެހި ޖުމްހޫރިއްޔާގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނެވި އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ވަނީ ޤާނޫނު އަސާސީގެ 121 ވަނަ މާއްދާގެ ހ ގައިވާ ގޮތުގެ މަތިން އިސްތިޢުފާ ދެއްވާފަ. އަދި އެމަނިކުފާނު އެ މަޤާމުން އިސްތިޢުފާ ދެއްވުމާ ގުޅިގެން، ޤާނޫނު އަސާސީގައި ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން އަޅުގަނޑު ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާކޮށް، ޤާނޫނު އަސާސީގައިވާ ގޮތުގެ މަތިން މާތް ﷲ ގެ ވާގިފުޅާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމާ ޙަވާލުވެއްޖެ. އަދި މިހާރު މިހުރީ ދިވެހި ދައުލަތް ހިންގުމުގެ ބުރަ މަސްއޫލިއްޔަތު މާތް ﷲ ގެ ވާގިފުޅާއެކީ ކޮނޑުގަ އަޅައިގެން. ލޮބުވެތި ދިވެހި ރައްޔިތުން، އަޅުގަނޑު ތިޔަ އެންމެ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން ބޭނުންވަނީ، ދައުލަތް ހިންގުމާ އަޅުގަނޑު ޙަވާލުވުމަށްފަހު، ޤައުމުގަ ކަން ހިނގާނީ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން. ޤާނޫނާ ޚިލާފު އެއްވެސް ކަމެއް ކުރުމަށް އަޅުގަނޑު ސިފައިންގެ މީހަކަށް ވިޔަސް، ފުލުހަކަށް ވިޔަސް، އަދި ޢާންމު ފަރުދަކަށް ވިޔަސް، އަމުރެއް ނުކުރާނޭ ކަމުގެ ޔަޤީންކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އަދި ޤާނޫނު އަސާސީއާއި ޤާނޫނުގެ ޙިމާޔަތް ކޮންމެ ދިވެހި ފަރުދަކަށް ލިބިގެންވާ ކަމުގެ ޔަޤީންކަން ވެސް އަޅުގަނޑު އަރުވަން. ހަމަ މިނޭވާގަ މިއަދު މަޤާމުން އިސްތިޢުފާ ދެއްވި ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ނަޝީދަށް ޤާނޫނު އަސާސީއާއި ޤާނޫނުގެ ދަށުން ލިބެންވާ އެންމެހާ ޙިމާޔަތް ލިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަދި އެމަނިކުފާނުގެ ޢާއިލާއަށާއި ބޭފުޅުންނަށް ފުރިހަމަ ރައްކާތެރިކަން ލިބިވަޑައިގަންނަވާނެ ކަމުގައި ވެސް ޔަގީންކަން އަރުވަން. ލޮބުވެތި ދިވެހި ރައްޔިތުން، ތަފާތު ބޮޑު މަސްލަހަތު ގެއްލިފައިވާ ދުވަސްތަކަކަށްފަހު، މިއަދު މި ހުރިހާ ތަފާތުތަކެއް އެއްކާރި ކުރުމަށްފަހު، އެއްބައިވާންވީ ދުވަސް. ޤައުމުގައި އުފެދިފައިވާ ޚިޔާލު ތަފާތުވުންތަކާއި ބައިބައިވުން ދޫކޮށް، މި ލޮބުވެތި ޤައުމުގެ ޙައްޤުގައި އަތުކުރި އޮޅާލަންވީ ދުވަސް. މި ލޮބުވެތި ޤައުމަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އަގުހުރި މަސައްކަތުން އަޅުގަނޑުމެންނާ ޙަވާލުކޮށްފައިވާ އަމާނާތް. މި ޤައުމަށް އެއްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ ކަމެއް ކުރުމުގެ ޙައްޤު އަޅުގަނޑުމެންގެ ހަމަ އެއްވެސް މީހަކަށް ލިބިގެނެއް ނުވޭ. ވުމާއެކު، މި ލޮބުވެތި ޤައުމުގެ ޙައްޤުގައި އެންމެން އެކުގައި މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. މުސްތަޤްބަލުގެ ޖީލުތަކުގެ ޙައްޤުގައި މަސައްކަތް ފަށާ، ޑިމޮކްރަސީއާއި ތަރައްޤީ އަދި ތަމައްދުންގެ އާ ދުވަސްތަކެއް ހޯދުމަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. މިއަދު އަޅުގަނޑު ތިޔަ އެންމެ ލޮބުވެތި ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން ބޭނުންވަނީ، ޤައުމުގެ ވެރިކަމުގައި ކުރީގައި ތިއްބެވި އެއްވެސް ބޭފުޅަކަށް ބަދަލު ހިފުމުގެ ގޮތުން ނުވަތަ އެނޫންވެސް ގޮތަކުން ވިޔަސް، ޤާނޫނާ ޚިލާފަށް އެއްވެސް ޢަމަލެއް ނުކުރެއްވުމަށް. އަދި ޤައުމުގެ އަމާންކަމާއި ޞުލްޙަ މަސަލަސްކަމަށް އިސްކަން ދެއްވުން. މި ވަގުތަކީ ހަސަދަޔާއި ރުޅިވެރިކަން އެކަހެރިކުރުމަށްފަހު، ޤައުމުގެ މަސްލަހަތު އިސްކުރަންވީ ވަގުތު ކަމުގައި ވާތީ، މިކަމަށް ސަމާލުވުމަށް ސިޔާސީ ޕާޓީތަކަށާ، ޤައުމީ ދިފާޢީ ބާރުތަކަށާ، އަދި ޢާންމު ފަރުދުންނަށް އަޅުގަނޑު ގޮވާލަން. އަދި ޤައުމުގައި އަމަން އަމާންކަމާއި ޤާނޫނުގެ ވެރިކަން ޤާއިމްކޮށް، ރައްޔިތުންނަށް މަޑުމައިތިރިކަމާއި އަމާންކަމާއެކު ދިރިއުޅުމުގެ ފުރުޞަތު ހޯދައިދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މާތްވެގެންވާ އިސްލާމް ދީނާއި ދިވެހި ރައްޔިތުންގެ އެއްބައިވަންތަކަން ރައްކާތެރިކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަދި ޑިމޮކްރަސީގެ އަސާސްތައް ވަރުގަދަކޮށް، ރައްޔިތުންގެ ހައްގުތައް ފުރިހަމަ ގޮތުގައި ލިއްބައިދޭނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑު އަރުވަން. ޤައުމުގެ މިނިވަންކަމާއި ސިޔާދަތު ރައްކާތެރިކޮށްދޭނެ ކަމުގައި ވެސް ދަންނަވަން. ޤާނޫނު އަސާސީއާއި ޤާނޫނު ނަގަހައްޓާ، ޤާނޫނުގެ ވެރިކަން ހިމާޔަތްކުރުމަށް، ރައްޔިތުންގެ މަޖިލީހަށާއި، ޝަރުޢީ ދާއިރާއަށާއި، ދިވެހި ޤައުމުގެ ދިފާޢީ ބާރުތަކަށާއި އަދި އެންމެހާ މުއައްސަސާތަކަށް އަޅުގަނޑު ގޮވާލަން. މި ދަނޑިވަޅުގައި ޤައުމުގެ ހައްގުގައި ތެދުވެވަޑައިގެން ކެރޭ ތެދުވެރި ދިވެހި ދަރިންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު އައްސަރިބަހާއި ސާބަސް ދަންނަވަން. ޚާއްޞަކޮށް ދިވެހި ޤައުމުގެ ހައްގުގައި ޤާނޫނު އަސާސީއާއި ޤާނޫނުތައް ހިމާޔަތްކުރެއްވުމަށްޓަކައި ބޮޑެތި ޤުރްބާނީތަކެއް ވެވަޑައިގެންނެވި ދިވެހި ފުލުހުންނަށާ ސިފައިންގެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޤައުމުގެ ކަންކަން ހިންގުމުގައި އަޅުގަނޑު ވާގި އެދޭނީ މާތް ﷲގެ ޙަޟްރަތުން. އަޅުގަނޑު އެހީތެރިކަމަށް އެދޭނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން. މާތް ﷲ ދިވެހި ޤައުމަށް އަދަށްވުރެ ފަހި މާދަމައެއް ދެއްވާށި. ތިޔަ އެންމެ ބޭފުޅުންނަށް އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަމުގައި އަބަދުމެ ލަމަހައްޓަވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته.